ဒီကနေ့သာသနာတော်နှစ်2563ခုကောဇာသိက္ခာ1382ခုတရင်ကျော်လာပြီကျော်2ရက်2019ခုနှစ်ဆယ်လပိုင်း15ရက်အင်္ဂါနေ့ညချမ်းခါကာလမှာရန်ကုန်တိုင်းဒေသကြီးလဲကူးမြို့ရှင်မန်တင်ကျေးရွာသစ္စာရွှေစီကျောင်းတိုက်တွင်မှဆင်းရဲကျင်းပကြတဲ့14ကြိမ်မြောက်9ရက်တာတရားစခန်းပွဲမှာတရားဘာဝနာများကြိုးစားအထောက်အကြဖို့ရောက်ရှိလာကြတဲ့အလုံးသောယောဂီတို့ကိုဦးဇင်းတို့ဒီကနေ့ညပေါ်ပေါ်ပါပါတရားလေးတစ်ပုဒ်နာကြရအောင်ဟောကြရအောင်နော်ဓမ္မပါဒပါဠိတော်ဒုက္ခဝတ်ထဲမှာကောသလမင်းကြီးကိုအကြောင်းပြုပြီးတော့မြတ်စွာဘုရားဟောခဲ့တဲ့ကာထာတော်လေးတစ်ခုရှိတယ်။အာရောကြပရမလာပါတန်တုဋ္ဌိပရမန္တနဝိတာတပရမညာတိနိဗ္ဗာန်ပရမန္တုခံတဲ့ဒီကာထာလေးကိုတစ်ပုဒ်လုံးအစီအစဉ်တကျမရအောင်တောင်းမှတစ်ပိုက်ချင်းစီလောက်တော့အလုံးရှားဘူးကြမယ်လို့ထင်တယ်နော်။အာရောကြပရမလာပါတန်တုဋ္ဌိပရမန္တနဝိတာတပရမညာတိနိဗ္ဗာန်ပရမန္တုခံတဲ့အတိပ္ပယဘာပြောလို့ဆိုတော့အာရောကြံအနာမရှိသောအဖြစ်သည်ပရမလွန်ကဲသောလာဘောလက်တည်တဲ့အနာယောဂကင်းတဲ့အဖြစ်ဟာအလွန်တရာမှထူးမြတ်တဲ့လက်လာပါကြီးပါတဲ့တန်တုဋ္ဌိမိမိရသောဥစ္စာပစ္စည်းဖြင့်ရောင်ရဲနှစ်သက်နိုင်ခြင်းသည်ပရမန်လွန်ကဲသောဒဏ္ဍာဥစ္စာပစ္စည်းတွေကိုယ်မှာရှိတာကိုယ်မှာရထားတာ ਨੇ နှစ်သက်နိုင်တယ်ကျင်းနေနိုင်တယ်လို့ဆိုတဲ့တန်တုဋ္ဌိတရားဟာဥစ္စာပစ္စည်းတွေထဲမှာသူဟာအလွန်ကဲဆုံးသောအမွတ်မြတ်ဆုံးသောဥစ္စာပစ္စည်းတဲ့ဝိသတာအကျွမ်းတဝင်ရှိခြင်းသည်ပရမကောင်းမြတ်သောလွန်ကဲသောညာတိဆွေမျိုးတွေတဲ့ချစ်ကျွမ်းဝင်ခြင်းဟာအလွန်ကဲဆုံးသောဆွေမျိုးတဲ့နိဗ္ဗာန်နိဗ္ဗာန်သည်ပရမန်လွန်ကဲသောဒုက္ခချမ်းသာ၏နိဗ္ဗာန်ချမ်းသာဟာချမ်းသာဒုက္ခတွေထဲမှာအလွန်ကဲဆုံးသောချမ်းသာတဲ့အတိအဝယ်လေးမျိုးပြောတယ်နော်တို့ဒီကထာလေးကိုမြတ်စွာဘုရားကကောသလမင်းကြီးကိုအကြောင်းပြုပြီးတော့ဟောခဲ့တာဟောရခြင်းရဲ့အကြောင်းအရာလေးကပြောစရာအလွန်ကောင်းတယ်ကောသလမင်းကြီးဆိုတာကယောဂီတို့သိထားကြတဲ့အတိုင်းပဲအစားကအလွန်ကြီးတယ်ဟုတ်လားစံတစိမ့်ချက်တောင်ကုန်တယ်လို့ဆိုရရှိတာအဲ့တော့ဒီနေ့မှာအဲ့လိုစားတွေအများကြီးစားပြီးတော့အနာမယူခင်လေးပဲမြတ်စွာဘုရားရဲ့ကျောင်းတော်ကိုသူရောက်သွားတယ်ခိုးရောက်တော့မြတ်စွာဘုရားတရားဟောပိဋကတ်တရားလည်းရှိတယ်အစားတွေကအများကြီးစားလာခဲ့တာဆိုတော့သူဘလို့မှမနေနိုင်အိတ်ချင်ငိုင်မြည်နေရတာအလွန်ဆင်းရဲတယ်ပေါ့ဟိုဘက်လှဲလိုက်ဒီဘက်လှဲလိုက်ဘလို့မှမသက်သာအများကြီးစားခဲ့တာကိုအဲ့ဒီမှာမြတ်စွာဘုရားတခါကြီးပင်ပန်းသလားဆိုတော့မှန်လားပါဗျာတပည့်တော်အများကြီးစားလာအလွန်မှပင်ပန်းဆင်းရဲပါလေဗျာဆိုတော့အဲ့ဒီမှာမြတ်စွာဘုရားကာထာလေးတစ်ပုဒ်ဟောသေးတယ်မိတ္တိယတာဟောတိမဟကတောဇနေတာယိတာတံပရိဝတ္တတာယိမဟာဝရဟောဝနိဝါပပုထောပုဏ္ဏပုဏ္ဏကဗ္ဗမုပေတိမန္တောတဲ့မဟာရာဇမြတ်သောမင်းကြီးယရာချင်းခါ၌မဟကတောအစာကျူသောသူသည်မိဋ္ဌိစငိုင်မြည်ခြင်းဖြင့်နှိမ့်ဆက်သည်လေဟောတိဖြစ်၏နိဝါပပုထောအစာကျူသောမဟာဝရဟောဝဝတ်ကြီးကဲ့သို့ယောပုရိသောအရှင်ပုဂ္ဂိုလ်သည်နေတာယိတာအိမ်မောကြလျက်တံပရိဝတ္တတာယိစတပြောင်းပြန်မြဲအိတ်လေးရှိသည်လေဟောဒီဖြစ်မန္တောပညာနေသောသောပုရိသောထူယောက်ကြသည်ပုဏ္ဏပုဏ္ဏအဖမ္မထထဂဗ္ဗံအမိဝန်းတိုက်သို့ဥပေတိကဲ့ရ၏တဲ့မင်းကြီးတဲ့အစာအသောက်အာကြီးတဲ့ပုဂ္ဂိုလ်ဟာငိုင်မြည်ခြင်းရဲ့နှိမ့်ဆက်တာကိုလည်းခံရတယ်ဥပမာအားဖြင့်အိမ်မှာအသားတို့ဖို့မွေးထားတဲ့တော့အိမ်ဝက်ကြီးလို့စားရင်တိုင်းစားပြီးတော့ဟိုဘက်လှိမ့်ဒီဘက်လှိမ့်တပြောင်းပြန်မြန်အိပ်ပြီးတော့နေလေးရှိတဲ့ပုဂ္ဂိုလ်ဟာပညာဉာဏ်နည်းတဲ့အတွက်ကြောင့်အမိဝမ်းတိုက်ကိုခဏခဏကပ်ရတယ်
ตะพันสาดีปริตรีเนี่ยจริงกิจสาวดูขณะขณะพิวหาเลยตอนเดียวกับมันล้นไหนมูลพิวหามาไอ้มาเมื่อท่าเลยวัดจีจะกล่าวในดาวอุมาเบียโนอะไรเป็นยังว่าเลยเดียวหูละแล้วหลวงพ่อบีร์มีสวาบยาที่มีนี่เอ๋บมาจูหลุลาเรศิมีอาชีพอะไรเด็ดด้วยจังการทาร์เดบุตรบีร์ฮอดีเลยไอ้การทาร์เลกาโรแต่การมารู้จริงด้วยโย แต่การมาดูอยู่จริงด้วยโย่ญาติดาวสองท่าเดนเลยไอ้ที่การทาริโอโยจังไอ้ที่การมนุษย์จะได้ตระหนี่ไม่ด้อมาถึงสานาดอลละดาบโอจันนี่ตระหนุกก็ได้บุญที่เวรนาตระหนี่กันสิเรติอายุปาเลยันตระอาคาคาเดนตระหนี่ไม่ด้อตระหนี่สีด้อละดาบโอจันนี่จะอาดอบโอจันนัย มาถึงสานาดอดังสีกุฏิโดอาตมนุษย์จะได้ทุตุอาเวรนาเวรนาดูดีตนุกะข้ามากงดีบุญดีพิเศษกงอีอายุบาลัยอันตะกุศลเฉลี่ยตนิกะพิบีดาลัยสิเรดีโออีเดตาลัยอัลลอฮ์ชิมจารย์กล่าวมีเรื่องตรีสีเรลุเดียอาซาดอสอารมณ์เอสุลุจินเลเวดังสีกุฏิเรลุเดีย ยี่เจ็ดนั้นมีอยู่ตั้งศูนย์เนาะมีเรื่องตรีสี่อ่ะมีมนุษย์จะได้ตระหนักตรีไม่ได้มีเรื่องตรีสี่อ่ะตรีสี่เดียวสุดาโกบาลูนี่เดลโกบาบโยนี่เดลโกบลูพี่นี่เดลทิพย์นี่เดลนี่ท้าวตีนี่ท้าวพี่อ่ะแล้วตรีสี่บีร์มาถึงสานาดอลละดาบโอจันนี่ละดาบโอจันนี่ชาลาเรบโอจันชาลาเรบโอจันสุดาจะมีมือจังกูเสียมาสาดีฮารียาวลาบี กูจะทำอะไรไปพี่ๆตุ้มยาลาบีลาบีพี่ๆสาดยาเสียยาลาบีส่วนถ้ากูซาร์เราไม่กูยาวลายาลาบีบ่เนาะที่ยาลาเรื่องอาซาโก้มาถึงจานาโดเรตั้งสิวตียาเมเรที่จะกล่าวลงเจ็บยันเขาล่ะที่ซาร่างานเตะตลาดไม่เตะบุล่ะเตะวิส่วนเลยไปเล่าที่ซาเมเลยแต่กูสงสัยเบ็ชบอกไปมูดีนะเนาะตั้งสิวตียาปัตมาเช่นเต็มเต็มตียาเมดูดีอาเช่นบ่มาหน้าวตียาเม เอาล่ะเอลูมิวสาหารายบอกมาดังสิตีเดมีเรื่องดีสิเรื่องดูเดียวหาเดเวรนาเวรนาดูดีแต่นุก้าข้อมบ้ากงอีเดเนียร์ละเช่นนั่นเลยรูปย่อเลยเลี้ยนเนี่ยทายไม่เนี่ยน่าเวรนาเลยสาดาวยังพี่เดียวกันเลยพี่ลาบิส่วนเลยเวรนาเรียบพี่มีท่านนี่เสียมาเนาะถ้าจังดีสิเรื่องสาหารามาดังสิตีเรื่องปกัวเวรนาเนียร์เลยเวรนาเนียร์เลยสุดาดูข้าเวรนาเนียร์เราพี่ย่อเลยเอาล่ะ ฉันยังตาละเนี่ยนายเจนเนี่ยตัดตัวเล็กๆปอบบ้าบ้าเนี่ยนายเจนเนี่ยสูรุษีอาซาฮารามาดังสีอุติยาเดี๋ยวเมื่อเดี๋ยวอุติยาไม่เปล่าซาเดนเลยสุราอุติยาเอาล่ะอันนั้นส่วนวิญญาณเรียนเนี่ยไม่ได้ดารินาสุรมาเก้าอู้เรื่องอายุปาเลยอ่ะอันนั้นกูสังเสาร์เลยเอ็ดเอรีตรีสีบีโรอาซาฮามาดังสีตีเรลัวอันนั้นกูสังเสาร์ใหญ่ยาวสุรุษละก็อันนั้นสีเมลูกพี่ละ เอาล่ะเอรีอันเดียสิเมื่อสุดาเร่ทุกที่เห็นตะกมาจีมีฮับปูบีโรทพ่อจามเอจูจีดูน่าสงมาป่าตันนี่กันนี่เนี่ยสิเรดีโออีโอเนี่ยเร่เอาล่ะโอเนี่ยเร่เนาะอันลูกสรุปจริงอุจิโนเปิดตะวันตัวกันโนบียวมีอันลำบีโรตุยปอเราดีตนาเด็กคู่กับเชิงกันเดนยามาน่าสีได้เปียวทาราโกสินาโกลูดลูเส้นจีเป็ดได้ไปเลยเร่ ด้วยจีบุลโลเลยเอาล่ะตรีสีบีโรอาซาฮารามาดังสีตีเดบโกะเวรนาเนเรอัตเตโกะสังชาบีรามเชเดอูเนเรลุดัวจุยัลตุมิวพิอร์เกิดเรื่องจุดวัดรีเลมิชิโอซาฮารามาดังสีเลมตีวุสุเฮนอเวรนาเรเลมยามเอัตเตเลโตเมเปียอูเลมยามเอาล่ะรู้มาอูมันยังจะมุนอ อะไรเนี่ยมาอุจิโนเปิดบังตัวเราเนาะกูเฉยเนี่ยกูหักกูเส้นละเอาล่ะยาตัวอันเช่นลูเรสอันนี้ต้องเลี้ยจาระเดียร์ลุงลงเกเกสอันนี้จาระเป็นยังขณะกูรู้ว่าเช็ดด้วยตรีเนสอารามิโอหรือว่าลูจุยรามิโอสุดเอ็ดดูมิโอแต่ว่าว่าจาระจุยระแต่ไม่มาบ่าวน้องสาวเราสาวเราสิลูไลบีโรพิวบีสันจ้ะสิงคันเนตบอมิโอเนสอาจาระเป็นยังเอาเดี๋ยวมาละ
ตามสายมันเชื่อลมสายยันตีมาโมลูท้าวสามาเดชยันตันไหนมาเดชยันตันไหนมาตั้งวิชิตะลูกก็ลูกไหนมาสุดเลยมุมยันเดดุยเนี่ยสาระอ่ะอ่อนเนี่ยสาลูสาลัยเดสาบิสุยเนี่ยยาดาคันบัวดีกาเวกองดีบิสุยตัวนี้ไม่ใช่ดาวเฮาล่ะอะไรบ้าเราโกโก้เชี่ยงลูกดาวเนาะใช่ลูกไล่ไล่ดาวสิบยันยาชีดงอาจีเมชุยปูดาวกองดีดีกาทาลีกา สาดเอาเนื้อจริงฮะจะมาจริงจะเอาไหมถ้าจะมีสวาบิฮะจะถ้าเป็นสาจาโลยันดีวอดีนปีนี้เด้อแล้วดูกี่กบมาเต้าด่าสุราชีเด้ออุจินโอฮอบุฮาร์เลยนึกว่าต้องมาจะสวาบิฮะญาติมาสาอูโลปีนี้จะถูกด่าดามชิวเอาละนอกจากเราญาติมาส่งเงินไปเลยทั่วโตช่วยดึงมาอีเดียแล้วไปรออะไรพวกนี้แล้วมาทวีจีเย็บเราไม่จีสุดเฮ้ยไปยี่ตรงเตยจีละเอาละ ไอ้มาดูข่าวยาวจ้าเลยบินมาพูดยี่สิบโอ้ไม่เนี่ยยายมูชกเส้นมันเบี้ยวเนาะไม่เต็มดอเลยมีดมีดสีเดียวแล้วก็ยาวด่าเลยสีแล้วมีมีดเอาจ้าวมีสวาบิฮะตัวโอ้เจ้าตัวน่ะโบราณวิศรุมาด่าเลยวินิจฉัยเฉดีว่าเท่าดามยาเลยไอ้มันยาดามสายาวูสุดละเอาละแล้วเดี๋ยวมีสวาบิฮะนี่เลยดามสายาวูทุกชีวิตเนี่ยเราได้ช่วยยันเราเลยอะเราไม่จีนน่าจะได้สีแต่ไม่จีนน่าวูสุดละมีสวาบิฮะมูน่าวเปล่าดามเปล่า อ๋อดีมอลี่ดีกับสไลบีเราชูเชนี่ได้เบลูเทนี่ยังนี่เลยสิแต่เมื่อเด็กเลี้ยงจีเลยเด็กขาดเกลี้ยนาจีเลยเด็กขาดจุดอ่ะน้องจูจีดูจีมาแล้วตัวใหญ่ปอบาร์เลยฉันดาร์เลยจำมาอีกองลาร์เลยเอาละก็ยี่กระทานเนื้อเลยมีอะไรบ่ตัวใหญ่จูจีดูเลยก็แต่ยังว่าเนี่ยแต่ขาดเลี้ยดียาสกังเวอมันเด็กเขียนว่าสามเปียวไปได้ไหมล่ะเส้นน้ำมีก็ยี่กระทานเนื้อล้วนละเวลาวิชาล้วนเลยแบบจะต้องจะได้ขันเนี่ยเอาละ นี่เลยเลยเว้ยมีอะไรเนี่ยลูกพ่อแม่เนี่ยคู่จุ้ยนี่ได้เลยมีอะไรอย่างสุดโอ้ยบ่เอาละอีคนนี้เลยจะว่าอีด้วยลูกเอชก็รับยี่สิบยามาบ่เนาะอุจินุส่งยาวดามเขาบ่าวมีอะไรเพียงส่งยาวนี่ละมีอะไรไปยาวนี่ละเนี่ยไปยาวดามเขาเอาละเนาะยี่ด่าเรามาไปลูกจุ้ยเลยไม่รู้ไปด่า อาม่ามก็เอามาบุไม่เชื่องานเบิกงานเนี่ยเจ้าใหญ่ยิ่งตาตัวพี่เราเอาละสาดเอาของตัวสาบุเล่าในทางจานี่นะเว้ยเอาละไอ้ที่สาดนั่นเป็นตัวพี่เราอุจินุมีอะไรชอบใจในเมื่อช่วงนี้อุยาวิสาลวารีไปสาดอะไรบ่ดีกูลุงก็เอาตัวมาเล่าเทนแต่เลยเว้ยที่อาทุเดบบุกุรีกูปัจจุบันมีเสียงเอาโน้ยยิ่งพี่บุลุ่มเอาโน้ยที่คนนี้ดูนี่มางาสาดนั่นเป็นตัวพี่เราที่เขาชูชูเชียนเชียนต้องจีดทำไม เอ็งยังมั่งหาใจตลอดสามเอ็งคุยใจได้ด้วยน้องหาชูชูเชียนยันลินนี่ไล่อุ้มเอ็งสุดเลยสิกิลมวยดีเช่นอาบุโรดเอาแต่เดินสาลูเชียนที่บอกจ้าเราอาบใจง่ายจ้าเรามาเนี่ยเอาละแต่นายรู้สูรุเชียนเราง่ายด่าเป็นยังเด็กกูสาธาดาริยากูแบบเด็กขับไปมาเนาะแต่ยังที่กาทารีอุ้มยาสวาบิฮะมินี่จูด้วยฮอร์ละเนาะมีแต่ดีสีบิดอสาธามาแต่งสีตีเด็กปกัว นั่นเป็นเด็กวัยรุ่นนั่นเองนั่นเป็นเด็กเด็กก็สังสรรค์บิดาพี่เด็กนั่นเป็นตัวอู้นี่เด็กถ้าจะอุจินุสินาดีบูดากรุณาเมจีฮอกเกเดกาทารอดีเรียมาแล้วดูเย่เจียนเซนลีดีเทบิโรฮอราชีสัตว์ดาวเป็นสัตว์อาลบีส่งสารเรื่องข้ามาที่ลิงอาลูซาวมาสาเวเน่เชียนทารายเดบไปเทมาเนียลีเชียนทารายบีมาเอราวจีเต้าเดบ ถ้าจะว่าเราต้องเสียสามวันไหมส่วนเราเสียเราไปสาอะไรเดียวเจ้าหน้าที่ก็นี่ถ้าใช้หน้าที่สิ่งนั้นเชียงดาวนี่เอพี่ยี่เท่เลยข้าจะเท่านี่ยาแค่ดาวเอ้าวูมิงอุนสโลยี่ตัวลิงอาลูซาเชียงทาบีโรจีเต้าดาวมาฮู้ผู้เลยลิงอาลูเบสาลาเลยฮะอยู่ซาไม่มีเนาะลิงอาลูซาเชียงทาดาวมาฮู้แต่หน้าลุงมาเล่าซาลิงอาลูซาเบสาลาเลยเอ้าเสียเราเยอะไอ้ลิงอาลูซาเราเบสาละ เมื่อเช้าพวกกูเลยสีสันทาร์ดดองไอ้สีบาร์ดสูบีโร่แล้วพี่ก็เทเทเบลสีเสียบิโรมาซาแต่สีนี้ตัวละเวลีหัวเดียวอุจินพิจารณาเต็มตั้งหมดอุสังบีโร่ตั้งหมดบีเรสีอารวยาแต่คนเสียจ่อโลมาเจ้ามาตัวเล็บเชลเล็บโร่ป้อนเลยฮะเวแล้วตรงนี้เราดูเนี่ยดูดูสงสารจีโร่จังเดียวตัวใหญ่ อ๋อเสียอีมันก็เข็นซาละอุจินเทเนแล้วพี่ตอบงานจะลงติดติกลีตาเราไปชิมส่งเลยมา
Aula, ni le jatuh lebe, huali lulu, dahli lulu, ni ni lebe sah. Amiran di dai me. Aduh ada tu kudu biar le di saat aku, dekai kudri tabido, ni ni lebe sah le doya, alon ciamare lo tu tene. Aduh dah ada cewa alon ciam luar le luri, aduh doten doji maten doh mono, ene ane luar le doh, luar le luri pulo. Aula, miais abu lume bo. Tuh lu miais juga ene ane lulu luar lus ada mampu. อารมณ์สั่นเลยทีนะอุจิยาโรเซิงขันยิ่งรู้สั่นเลยนะเขาดำบอกละสั่นเราอยากได้ขันบีโรสั่นเลยสั่นเราไม่กังวลสั่นมาละสั่นเราไม่กังวลยับยั้งมันเนาะดาวเชียวสั่นเราไม่กังวลแบบพันธุ์ดีบีโรลงมาแต่รู้อารมณ์สั่นเราสั่นยิ่งรู้สั่นเราสุดาวกูเบียร์อ่อนดูบุลโดเลยเอาละรู้เชี่ยยังลงไม่สุดลุ่ยเชี่ยถ้าได้เวชีเนาะรู้เชี่ยกูพิจิตรามีมหัพเพนเนาะรู้ว่ากูพิจิตรเนี่ยถ้ามีสุดลุ่ยเชี่ยถ้ากูดูข้ากูเชี่ยตัวพิจิตรได้ไห
ไม่เอ้าเขาเดินเนี่ยดองตุยหาดีเลยพยายามมาป่วยเงี้ยสาบโบเรนี้เด็ดเนี่ยเราต้องได้เช่าหน้าอีหล่าป้ามาไม่เทเวเนี่ยไปเทมาป้ามาไม่เทเวเนี่ยยี่ยี่ต่อเนี่ยเราจะเล่านะข้าต้องมาเล่าดองเล่าเด่นเนี่ยเด็ดเทเรียรู้เชี่ยนเท่าไรเด้อแต่ช่วงดีเดียวมาอุจินูเรนน่าเลยเรารู้ได้ป้ามาวะที่ขณะกูเล่าเล่าบ่งสาระเทไรเนาะเป็นโลกลีจารีเป็นโลกเบี้ยมามุ่งเป็นโลกเจตนาจีบ่งเราต้องรู้บ่บีรอดเดชิตีเฮ้ยล่ะ เดี๋ยวว่าเสียวมาอีเดียวเบียวอะไรสิเดี๋ยวว่าเตียนเนี่ยเสรีนายชีดาโอ้เด็กชาวเสียเสียเจียนสิ่งดูเจียนนี่ละจ้าวีเด็กจะมาอีเล่ลงเกาหลีเด็กชาวเสียเสียสุดาฟังสิอาซาซาจิงโอ้ชาวนายเวทาร์เด็กเสียเสียนายลงไปเที่ยวบ้ามเที่ยวจีเวทเที่ยวเพียวอีเล่าเพียวเที่ยวแต่พวกนายดีอะลูเลี้ยวอะไรชาวเสียเสียเจียนสิ่งดูเจียนบิดาพี่นี่ละเด็กมันก็เห็นชาวนายเนี่ยเนี่ยเสียนนายที่เวสามันนี่ ชาวนาอีดวงสาบเอาละถ้าเราดูข่าวเรื่องว่ามาสาบเนี่ยจริงตรงนี้เราเคยสาบในบูกองจะมาอีสุรายพิมพ์ไหมสิดูดินเราดูดินสาบเนี่ยแสดงข่าวจะเราคิดกันทันเนี่ยตู้จะเราอัจฉริยะจริงจริงสาบเราเปรียบเราแต่เจ้าไม่สาบเราสิแต่ช่วงดูดินสาบเนี่ยเสียเราอีดีแต่เจ้าไม่สาบตู้จะเราเล่าเนี่ยบ่เนาะสาบด้วยเจ้าไม่เปรียบบ่เจเนที่เวสีเราดีกว่าเราพูดด้วยเจ้าไม่เปรียบ อดอนยันนี่จะมาสาบูสุดเลยกี่สาวลู่ดรอมยามยาดีแค่นั้นลงไม่ช่วยลู่ลอยาเฮ้ยล่ะลู่ยันลงนี่เลยลู่เดียเนเน่วะเฮ้ยเดมบอกล่ะอะไรที่จะจะมาอีดด้วยอ๋อเนาะสาดายาเนาะมีโอโกบีโร่ลู่จีบบ่เราเกี่ยกับท่านเนี่ยตัวมันเลยเราไปสังกงเนี่ยแต่ดาวมาเนาะเฮ้ยล่ะอากงลงลู่ว่าแกเหรอเชื่อดีเลยแต่ดาวเชื่อนี่เลยมียาอีจามเนาะอุบงสาวเนี่ยจีมาอุจินูวิกาลาโบสนาเตะขาบกุศลที่เนี่ยสุดละ เขาเนี่ยรู้ดีกว่ารู้พอด้วยชิมปุยอังสุดเลยยืดเจริญไปตัวที่นี้จะเป็นยังไงเชียบอยู่ว่าตัวละเชียบพูดอะไรรู้ได้กี่สามหัวเฮ้ยล่ะแล้วเราเช็ดดาวไหนเลยสิเช็ดดาวไหนนั่นเราอุจินุมาเต็ดดาวกันเนาะยี่เอกันยาละบ่รู้จีบ่เฮ้ยล่ะคุณดีมามีสวาบีอยู่วิเฮ้ยล่ะมีเรื่องดีสิบีรอสาระมาแต่งสีตีเด็บปุ๊กฮะนับว่าเด็กตัวเขาอุจินาเนรีเฮ้ยล่ะนับว่าเนี่ยเด็กกูสั่งชอบเบียร์ นับว่าตรงอู่นี่เลยเด็กเอาล่ะไอ้ที่กาถาวัวเรียกขจิโรก็ต้องมีเงี้ยลงตัวจ้าเลยตัวจ้าเป็นมือดูยาวเจ้ามันในเนี่ยสวามิชิวอะไรเนี่ยตู้เย็ดตู้ตู้ดัดตานาสุดเลยลู่เลยอ่ะป่าเลยไอ้ที่นามะอะไรมีสวาบีอ่ะตู้ดัดตานาลู่เลยวะที่กาถาวัวเดินท่าที่กาถาวัวยาวเจ้าท่ายาวิสุลุยชี มินิสงสารลูกน่าสงทำไมลูกยาวบีช่วยมินิการทาวุยจ่ออะไรลูกสุดาตัวอะไรแบบดีบิดาเนาะบาลีจะกลับย้อนเรื่องลูกเลยใช่ไหมที่การทาลีโอโยไลที่กับยาลีโอโยไลมีเรื่องดีสิบีดอสาระมาดังสิตีเดลัวคุยเรื่องนั้นเนี่ยเด็กก็สามวิลาพีเดอโอ้เนี่ยเด็กเรียบร้อยลงสีเราอะไรลูกโยลูกเสียมินิฮะตีจ้าบ่าวน่าสงสารไหมทำไมลูกก็ไม่ทราบเนี่ยเพียงชาลีมีเด็กประกันยาเร็วเจ้ามาบ่เนาะ เดี๋ยวนี้อาชีพอาจูจีจูเลยยาเจียมมาบ่เออเราต้องมีนี่ตัวอาชีพสูงสิ่งเอริมีนี่ชาติอะไรเด็ดทำไมเราก็ทำไมสิโอ้ไม่ใช่เด็ดชีวิตเราหนาวนี่เชื่อลูกเสียงเอริสันสิ่งเนี่ยเอริตัวกูโชคเชื่อไรเด็ดสรุปแล้วก็เอริตัวลูกสาวโชคเชื่อไรลูกเดียวนะหนาวนี่จ้ะเออหนาวนี่สาวอาชีพเนี่ยหนาวสงลูกยาวลูกเสียงเอริกาถาวิจูเออหนาวสงลูกกูชาติอะไรเลยไม่มีอ่ะชาติอะไรเอริตัวลูกสาวหนาวนี่โชคละเอรินี่เนี่ยไม่มีว่าสาวโชคใครนะ
อากงซงนี่ยาเอากงซงนี่ยาอยู่เนาะเฮ็ดดีอ่ะตะลุษาตะลุษาชั่วไปแล้วซ้าจีบ่ฮู้ล่ะตะคาเด้ชั่วไข่หน่าบ่เนาะตะคาเด้ซวยนี่หน่ายมาบ่ฮู้ล่ะกูลูดิจี้อ่ะดาเหมียตั้วอะเพิ่นบ่าดิเว้ยเนาะตะทุติเพิ่นตะคมอีดิจี้อ่ะเนาะตะลีเด้โจตั้วไปซั่วกูนูอ่ะบ่รู้ผิดกูเนาะบ่งเพิ่นเพิ่นดิผิดกูฮู้ล่ะกูอ่ะกูผิดซี้ผิดดากูบ่งเนาะอะล่ะจี้เจียนอะเพิ่นยีบูยาตั้วอะเพิ่นไอ้วัดดุ
ไม่ใช่ไหนนะไอ้เนาะอะไรเนี่ยมีสวาบิยาอะไรตัวเด็ดน่ะลู่เลงอะไรนิวเปียอะไรตัวเด็ดน่ะลู่เลงอะมินิสอาลูนเอาส่งลู่ยาวไปใช่ไหมอะไรก็ได้เยอะเลยอะไรยุไลลู่เชียนมินิยาฮูเดเอาส่งลู่กุมซาร์โรเอ้ยลู่เนี่ยแต่เนี่ยบีเด็ดน่ะโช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 ละน่าเดซเล่เล่าไปซาร์โรเลยอะมีอะไรเยอะด้วยอะไรดูว่าแบบเชื่อดงสุดอ่ะสุดว่า ว่าพ่อแม่บอกยี่เด็กคงจะเอาตัวละไปเลี้ยงกันลูกเด็กบ้านยังบ้าอุ่นนอนสาเรมาสาชอบอะไรเนี่ยอะไรลูกชอบอะไรเอาละเราโดนเจ้ามาเยอะลุงกูไปกองตัวเล็บปอบ้าบีร์อ้ายนี่เลยจีละเราเจ้าหนูยาวละเด็กขาจระตุ้ยปูมาเลยเปียงตัวเลยเรื่องมันยังสอบเปล่าจีดูเด่นลงหรอเอาละยังสอบเปล่านี่แล้วอย่างตุ้ยลูกชอบอะไรอู้ยังสอบเปล่าเด็กบีร์หนูกูร้องเนี่ยบ้ามดูเราอู้เด็กคุ ตาเดมิงกูไล่พ่อแม่ส่วนดองพ่อไหนเนี่ยเรื่องมีหัวมีเงาหัวไล่ไปดองพ่อไหนเนี่ยตัวเราจีที่หัวตัวเปียงเลยตัวถ้าจะมาดูเด็กพี่โดนเนี่ยกูรู้ว่าตัวจงเวียเด็กทุกข์อะไรกูมีเจ้าตัวพี่เนี่ยกูรู้ว่าสาบียันตัวไอ้ตัวอะไรไม่ไอ้เพื่อกูในรูมียาวสาจีเดียวไม่ไอ้เพื่อในรูมียาวใจเนี่ยในพี่เราไอ้เด็กเข้ามาช่วยเดียวจ้าละนะปัตตาเนี่ยดีเอาละใจเนี่ยในพี่เรามีเกลี้ยงช่องเรียมีอาศัยรู้ช่วยเดียวสิ่งรู้แต
Elu mnya swa piha jidu jang tu ma chana re sule jang wu shao do. Desa re dua bari wa te shao dong sura. Mnya swa piha re. Aku jama la lo le tu ma chana ya re mo. Nau de kuwa. Oh, tu do sa da ta ne tu ne ya. Oh, shwa de yuwa wu tu bai ne ku bai ne nye ne. Kana na sida ya la shi ne. No, sa da ta ye ame ya tu ye nye ma ni. Ratu ye ape ya. Di de mi li. Pemi dara ne ya dua bi sura. Tata na kabu bambu sura. Eri yuwa wu pe lai da. Elaku kau tulah minyak, yang jahaja ni kajar. Dua lepas tu umiya biasi sura, mabehu. Elah ni dua ini awak sekarang nak dai. Kongdei kaya, kongdei kaya dai jahara boleh. Tuh ada kongdei kaya dai ada. Awak sedari apa laut deh leh ramadeh. Haula. Elah ni naud dah hari kisah tu sebiar lah lah ni. Tu ya demi wajira sura sihir. Eri wajira tu dua zat dah gua pelai deh. Pelai tu eri jauh lekai ngadmi jauh lepoi bahar. Teka sura dua dai dah show nak dekaya. Haula, ada yang melukuh dua si gamtai yaro. Eri lu si gamtai yaro dek dua jang dek tu ma china re. Sibi ni mu yang tu lulai nai ne buat tu ne. Haula, nak dek kuah. Nenor dek mana si? Nyeri, amya dek nur tak biro tung suan dek. Beramya aja dek nasi. Eri beramya aja dek nasi piau dua lah piar. Si dek ni le ya. Aku biang dua bir. Aku biang dua lomu lola berbiro sejuta naya, tu juta naya jauh ni dan siang ni tuah. Nampak si dia tuah. Yang suapian ni tengah hari ni tuah, lama amiodo je ni di kota ramai ni. Ini orang yang orang macam ni kan sudah ihor rasi dia. Pian ni mah amiodo je ni tu sudah kongsi ni, hokla. Yang ni ada tuah, yang ni waktu dia ulah di jenlu, son lau meh sudah mana jadi saud rasi dia. Tapi tuh tadi biro kayu masih dek aja lah, jangan orang yang kayu saya dek wida kado nara benu eh me doa jadah tu di tadi malah, kena lupa lah, nak bujuk am doa. Lo jangan yang abu masih ini lo doa kanzar dek aja lah, agi memen media go doa down you biro, amu doa ni, ni se ang doa lo dah. Lo agi ni ada ni de, no. Tapi agi memen media si mau pay ne, cuma mui dah le, dah agi memen nanti awak ne cuma ne jah dah le, no. Wadah kahdi ya saudari, bilai dah. Asa amati rodo amnya mianu no. Naudi deh kajar rodo ha, mianu bono. Dah me eri minemine tu ne uswebiu biro. Widu duba muirasi. Ada widu duba ha, tu mibeka tagi weniga nielo. Tu mian hangiya resu. Nabang jero tagi weniga tadasi. Terus jalaniya kasuk suk. Haula. Eri madua saudari deh bahasa dong saudari. Mian suapi ane jinii jenlo, juan wenjenlo, yang tengari ne juan wenjenlo. Aku lebih doa tak gue main video le, jahat le. Ada jamur le, tu cina ya, eh, tu jamur ni dia gue shout.
เอราอุเช่าลูกสาวว่ากาถาอุเมียสวาพยาโหระสาเช่าไรลูกเจ้ามาลาลูกเช่นนายาเลยเฮาล่ะเสมาเดียรอลูกมุเลตุมาเช่นนายาเปียวตัวเรเบรมยาจีเปียยาลูกเลเช่นนายาเฮาล่ะยังดังอะไรเนี่ยยินดีจวงเวมุยาลูกเนาะยังดังอะไรมีวุฒิยาวเนี่ยยาลูกเลตุมาเช่นนายาเลยลูกเช่าดอมมาเมียสวาพยาดีสาวตัวเรว่าอาราวจะประมาลาบะตันดูที่ประมาณเดน่ะ วิดาดาประมาณยาดีนิบานะประมาณตุกันสุริยกาถาอุเมศวิยาโหระสกานาวเดียบ่าองจูดาลาบ่เนาะรีเวอลงเก้าเนี่ยรีเวลีกุตลงลงเก้ามาเลยอาราวจะประมาลาบ่ารีเวนาเลยเนาะเจ้ามาเจ้าฮะเลดกาเลดเฮมาลงเกี่ยงตัวเลดเนาะเลดสุรากาลาบ่าสุริยปาลีเลโกตมามุปิวทาระเฮาล่ะปากงวดตะกลีเทไลด์ ลาบ่ายปากงวดตะกลีเทไลด์ดอกเล็บบ่เนาะเล็บสุดาบารุงยาเจ้าเมย์เนาะโลกีโลกพี่ว่าอย่างรู้ว่ามายาเจนก็ยาเจนเนี่ยมาเจ้ามาอยู่ยาละกองทรงเมย์ลูกพี่ละถ้าก็เส้นน้ำมีบุหรี่ลูกเด็กก็ที่กิสาวดำมาได้ช่วยแต่ผมมาเป่ายาได้ลูกเด็กสิกองทรงเล็กกูเสียบีรอตู้เทเส้นนี้เนี่ยเล็กกูอยู่ยาดำอยู่สิเลยช่วงหน้าบ่เอาละเจ้ามาอยู่เปียเช่นเปียเป็นสิกว่าสิว่าอยู่ปีนยาละไปส่วนลูกยาละสิ อาศัยอะไรเนี่ยพัฒนาไปดูพ้นพิจารณาเรื่องเราเก่าเนี่ยบารีเปล่าเผยชี้ชี้เด็ดเนาะแต่ที่ยี่เดียวเผยชี้ลงเนี่ยเจ้ามาอีมาข้อมูลส่วนอะไรที่ฮะดูด้วยชี้เรื่องมันส่วนไหนมูเด็ดตัวอะไรพ้นพิจารณาบารีรู้ตัวมาตรงไหนไหมเนี่ยเขาเดาไม่ละเนาะเจ้ามาอีพ่อเบียนเนี่ยรู้เดียวด้วยไปเช่นเดียร์เลยได้ได้เป็นมิชิวโอ้ชิคุบุรู้อะไรที่ฮะสุรุรามบุบุเนาะขันซาบุชิโร่เนี่ยตัวจีบีรู้พิจารณาเอาละ สาเหตุเราเช่นเดียวกันมีชีวิตจริงๆมีจริงๆมีชีวิตที่อายุเนี่ยตัวเด็กบ้ามาตัวไม่เจ้าตัวลูกพี่เด็กเอาละแต่เจ้าลูกเดียวหัวตัวดูบาจีเว็บชีโร่เนี่ยมันจะมาบูชเองเนาะตัวบ้าเนาะลูกมามาบ่ดูข้าเด็กบ่ดูข้าเด็กเช่นนี้นะเอาละแต่ไม่ลูกมีอายุก็จะมาจริงๆเด็กบ่ก็มันจะมามาเว็บดูมีจ้าละมีอาบ้าเลยจะมาเนื้อหนอนเที่ยงท่าก็มันตีบีร์มันตีจ้าวเช่นยันตาตาลีเนื้อเนี่ยเรา เราถ้าคนยืดคู่ถ้าคำมุ่งยืดคู่ลุ้นได้บีร์มันเส้นน้ำมีอยู่แล้วก็อะไรบีซีลุ้นพอบ่เบเบ้นั่นนี่เลยจะต้องเลยจะได้เบียร์เนี่ยแต่เกิดเกิดมันจะมาดูบุหรี่สุรมาอ๋ออะไรจะรับบาร์บ้านเนี่ยเป็นเลียเลียลาวีเนาะอะไรจะลองยาเจนที่จะมาอยู่เฮ้ยล่ะแต่ยังจะมาเจนสุดเลยล่ะกองซุนเล็บเสียเดชสุดาบุยมีอะไรด้วยมีอะไรแต่ยังจะมาอ๋อเนียไหม กูรู้ว่าเด็กขาดเดียร์ได้ไหมเนาะเด็กขาดเดียร์สุดาได้ไหมบ้างเนาะพี่เปลี่ยนโลกยาเอ้เอาล่ะจุดอื่นกูพี่เนี่ยอะไรบ้างเนาะการเสียอุดูอาระจังเดียร์ได้บ้างไหมมีพี่บีร์เนาะพี่เนี่ยละการสุดาเลยไปถ่ายเลี้ยวพี่โลกยาได้ไหมเนาะสิ่งนั้นเขาถ่ายไหมเนาะเจเจเสียจังห้องพี่เนี่ยเขาได้เสียจังนี่แล้วเขาได้เสียจังมาเยี่ยงเขาเนี่ยรู้ดันพี่ได้เสียเลยตัวมีอาบอมยาดาปูดาตัวมีอาจะมาเยี่ยงเขาถ้ากูพี่ได้ถ้าเกินนี่กูพี
เสกุจีจีเลนเนี่ยเช่นยันดาลาปอบบาบาน้องเว้ยไม่ปีอ๋อเช่นนั้นอ๋อทัดเดือดพูดเลยอะไรก็ตบบาบาเดียจังหัวน้าเลยน้าเราดีเสกะเช่นนั้นอะไรบ้างเอาละถ้าจะเนียนเปียนยาจังพี่เดเช่นนั้นมูเนี่ยเสกุปอบบาเสียไม่ลุลละเสียไม่อะไรสูรุษีเลยเว้ยเสกุปีนยาเดียวปีอะไรบ้างอุดูอบุยมียาวนี่เดียเอาละติบุลอยเลยเว้ยเสียไม่ปีโลอีโลยเลยเสียไม่ปีหู กูดีมาเจ้าอีเดียลูเดียมีอายุสุดแล้วขณะกูยังลูกเอเชียเดียมีอายุมีอายุว่าเราเอี้ยวใจจ้ารามีอาบาร์เลยอันนี้เลดูเลยวัดธาราจีเอาละทวิเม่แต่ช่วยจ้าเรื่อยเอี้ยเนี่ยเสียไม่เบี้ยวแต่กูว่าเอ้ากูทำไปพูดส่วนเลยไอเดียลูเดียด้วยเงี้ยบุลูเดียเนี่ยแต่บาลูพูดลูเราอุจิงอาจารย์เบี้ยนะหนุ่ยเดียวเว็บพูดไปสิเนาะดูมีอายุเจนาวเราไม่เอี้ยวไม่เล่าเนี่ยวะเนาะ กูว่าหนุ่ยหนุ่ยเลยมาเสียงบีเลยอีด้านเนี่ยไม่เที่ยวช่วยกูดูกูยี่กูว่ากูลงจอลงลงไม่เอาละอย่าหนุ่ยเดี๋ยวเลี้ยวเท้าเนาะอุดูพี่เป็นนายยามเหรอเอาละเราสมบารอ่าฮะแล้วก็ลงเดียมาอี้ป่าเลยอี้อ่าฮะเอาละที่ขณะกูยี่ดีบุญเสียงยี่ดีอันนี้ท่าจีฮะเบี้ยนี่จะเอาละเราลงดูจีไรเลยเบี้ยนี่จะเอาละอ่าฮะนี่จะเอาละเบี้ยเขาเดาไม่ละตามชิวละ ถ้าบ่งตัวนั่นเรื่อยๆก็น่าจีมก็น่าจะกังอาพันเซนเนี่ยนี่ท่าบ่เฮาล่ะเราดีลูกก็อ่อนเทียบเชื่อละบ่าเราอาราเยอจูเซดีเวลีซาดาวทาร์เดอซาอาราเซเซปยองเลยละเดตบ่าวาจีเวเฮาล่ะ
กูสาไลเดอสาฮาราเนี่ยไปแล้วเสพเสียลาลาไปเนาะอะสาฮาราเยอะเย็บบาบงกูเจ้าอีโรสินาไปแล้วจำมาอีกเขาเก่ามั้งเจ้าใจยังไม่ทีละกูจะอ่อนชีวะมั้งเนาะจำมาจันนารีอุจิโนเล่าไหนนะมาจำมาบุษลุชิเนี่ยเล่าไหนมูดามุชิฮาเลมเล่าไหนเอาละแต่ยังอิติซาเวเมเมกูมิวเยมันจ้าสุดเลยเลงาลีอ่ะลงเก่าเนี่ยเนาะแต่เกี่ยวกูเก่าหน้าไปแต่ไม่ชอบแบบจีจงต้องเปลี่ยนอะไรแบบไปเอาละ เวลาห้องเต็มไม่พิเศษอย่าไปมีอะไรขัดดิ้งเจ็ดดูไม่พิเศษเลยอ่ะเนาะเวลาไม่ใช่มาอีเดียผมยังไม่ได้ด่าเนาะเช่นยันด่าด่าเนี่ยไหนมาเนาะพยายามจะสวยแต่ตอนนั้นจิ้มยันเดียวจิ้มตรงไหนมาบอกเอาละไม่ใช่มาเนี่ยป้าลูลูไม่เอาแต่จังจิ้มมาอ๋อคือยูเซ่กองส่งเล็กกว่าอย่าอ่อนชิวปีเดียวบาลาร์เราเนาะยังเยี่ยงฮะลงเกี่ยงตรงตัวอุตส่าห์พิเศษเลยถ้าเลวไปลงยี่บาลเลยลูเทน่าไป ลูเรียสุรากันลบบาดาลีลบบาดาลีสุรบาโรยาบีเงียจีเงียบ่เนาะยาเงียเก่าเมลูเทน่ายาจีเนียลูเป็นมันนี่เราไม่เมียมุแต่ช่วยจ้าเราลูจีลูอัลลูยาจีน่าชีเดแต่ช่วยจ้าเราลูเพนเนกูลูจีนี่ลูกูลูจีนี่ถ้าเราไปทำมาไม่ปีกูอะไรกิจสาเอาละแต่จำยาเนี่ยนะเนี่ยพี่เนี่ยนะเนี่ยจีนนั่นเด็กสี่กูมวยยาเมลี่จีนลูยาเมลบบาโกตันดูทีเนี่ยเนาะเทิงเทิงไหนยาเมบ่แต่ช่วยกิจสาที่เขามันลูอัพูย์ สิ่งก็เลยซาเนี่ยยาเองก็เลยไม่รู้เดี๋ยวทุบเองก็ตุยทุบเองนี่นะตัวลูกชายเอ้ยอะไรใครยังรู้ยังไงไปเดี๋ยวรู้ไปเดี๋ยวจีตัวเราบ่เอาละที่เขาย่าเราเลยไปบ้ามาเอาละจีทุลาจีสีดำมาเอาละเอาวันนี้เสียงพี่ยองเราเล่ามาบ่อะไรก็สุรามาเอาเนาะไม่รู้เอ้ยเนี่ยอุจิโนขณะก็เอ็นอาร์เลยเนาะเชยเนี่ยช่วงนี้นี่อะไรไม่ใช่หรอกเราว่าใครรู้เล่าอะไรกูบอกว่ามีอะไรส่งช่วงตัวเราอยู่มีเดี๋ยวพูดเลย เอาละอะไรก็ว่าส่งช่วงตัวเอาเช่นส่งช่วงตัวเราบอกเนาะอะไรก็ย่าทำมาบุเพเนี่ยเสียอะไรไปดิเพราะว่าเนี่ยเสียอะไรไปถ้าว่าเสียอะไรเดี๋ยวชิมาจะน่ารู้รู้ยาละยาวเนาะมันรู้เหรอบอกเอาละเราไปเราอุจิโนที่อุตส่าห์ไปซื้อเสียอะไรสุดละว่าโดดอะไรเนี่ยเสียอะไรกูมาที่ใครมือชี้เลยแล้วผมยังบอกเลยถ้าจะมันรู้อะไรยังตีบีโร่ไม่ใช่อะไรก็เนี่ยถ้าเราอุจิโนยังบอกเนาะเอาละ ว่าฉันอาจจะเสกอย่าลุเรนยิ่งจะยิ่งกูอย่าลุเรนสุดลุ่ยเนาะดีนี่ละต้องว่าฮัลโหลกี่จีบวายฉันอาจจะว่าดีกว่าท้าบีรบโยเรสุดเนาะดีไปเต็มยูบ่ท้าบีอะไรวะเราอุจิโนะเนาะโยจินสิมีชีวะฮัลโหลแต่ยังยังจะเต็มเต็มจริงสุดเลยอุตส่าห์ลงที่ยามาที่กันละสิ่งนั้นลงกูฉันไม่เจอเลยฮัลโหลอันนั้นดีสิกะเนาะอายุนี้เนี่ยกูรู้จินารียาลุยิ่งอีดว่าไม่สุดละเป็นรู้มาไม่พิจารณาหมดตัว ไม่บิวเย่ไปทำมาไม่เชื่อฟูเย่ไปจริงเราไปเราดูว่าพี่เดียวเดาลงมาเหรอเนาะชาจินเราเสียอายาตัวเดียวเถอะไม่เชื่อเนาะดีเนี่ยยามจริงยานเนี่ยเนาะดีสิ่งกูอุจิโนพี่ว่าอ๋อเล่าไหนมาที่เกี่ยวยังเยจินสิ่งกูเลยเสียไหนนะจริงเนี่ยเช่นสิ่งกูเลยเสียไหนนะเอาละแต่ยังยังเยจินเด่นจริงกูมวยกูมวยอ่ะยังเยจินเด่นมึงไม่เชื่อสุดลุ่ยเนาะ เราไปบ้านใช้มือสีนี่เราไปมีอะไรว่าบีบุนี่ว่าบีสูนี่ที่กามุสิ่งก็ฉันนั้นมุไม่เชื่อเนาะยาจีนเดียวมาลูจีนเดียวมาพี่ว่าเรื่องมันเจ๋งวะเนาะกูเทมีนเรื่องมีเนี่ยยาเรื่องมีเรื่องตายนายบีโร่ไปรอมาอายามาหน้ายามาโมโหเอาละแต่ยังกูเชื่อในเรื่องเล็กกูมีเดียพูดเลยบ่เนาะกูประมาณนั้นเลยกูมีเดียพูดเลยสุดยอดมาสิว่าลูนนั่งฉันนั้นเนี่ยฉันนั้นในเนี่ยลูเดียพี่ไม่สูรุ่ยเนี่ย มุ้ยลาเรกว่าซะชิงอ่ะอะไรเดี๋ยวมาตัวละมีอะไรอะไรยังตายไว้เอาละไปบีโร่ลูกเสียมลูกเนี่ยลูกเลี้ยบจีโจนี่เดี๋ยวสุดาเราบีบย่อเสียมลูกบ่เนาะวันนี้คุยสุดาบาลเลยกว่าได้บีโร่เอ็ดลูกชิงนี่เขาไม่ใช่เป็นเนี่ยถ้าที่เขาเว็บบ้านนี่ถ้าบีโร่ถ้าอยากบูเวทอ้าลูกนี่อะไรสิมันเดือดมือสุดาบูบีโร่ละเอาละถ้าได้เสียไม่คงอะไรชิงนี่กูถ้าเทปบูบีโร่ชั้นนั้นบูพี่นายเนี่ยดีเนี่ยกูเสียเนี่ยมาตัวไหนบูบีโร่ต
ตัวบางอย่างสิ่งก็ฉันทำมือสีลูกอีเจ้ามือสีลูกตัวอันนี้ส่งอุตสาห์ลูกอันลูกเบี้ยวละเอาละเป็นมือสีตัวเบี้ยวเนี่ยมือเนาะแล้วก็แล้วเท่ามาเจ้ามาเยี่ยห์ก้องส่งเล็บเสียดเอาสับยี่สีดเท่ามาตันดูดีห์ก้องส่งอุตสาห์ยี่สีไปอ๋อนับไปดูบ้านเราไว้ตาตาประมาณยาดีเนาะสวยมือดีเท่ามาจวนเวเนลูห์ก้องส่งสวยมือเด้จวนเวเนสุดาบ้าเราเส้นอาจีเด้อเนี่ย ตัวจังกูตีเด็กกูจังตัวตีเด็กน่าเลี้ยงมือเปียเด็กคนลูกมือสีเด็กเนาะตัวเด็กกูเป็นฉันได้ยินเนี่ยสิ่งสิ่งเด็กสิ่งที่เด็กกูยินยันนี่นี่ชิชิเข่งเงี้ยเนาะปลุกมาหัวตั้งแต่ยาลีเนี่ยปองเดินเส้นสนามอยู่มาหัวกู
ตะเกเลยเวฉันตาติเจนเนี่ยก้องติเจนเนี่ยปิปิวาวาบ่อกုံลงชิชินเล่นๆเนาะไอ้หลูမျိုးไม่สวยไอ้หลูမျိုးอ่าวเต็นยาบ่สุดาก็ตี้ดอกไม่ล่วยล่ะไม่ล่วยอู้สุดาก็อธิกก็กูบาเวกูอ่ะตะเผ็ดต้านเยบ่มาเนาะไอ้หลูမျိုးลุลุลั่นๆปุ่มๆเล่นๆเนาะก้องติเจนเนี่ยสิเนี่ยอะเปญเมนแต่ๆตะบ่ไม่สิเวเนี่ยคว่นลุดแต่ๆสิเนี่ยอกองตรงอี้ตุยดิเนี่ยตะเผ็ดหลูก็ชัดๆนายเนี่ยตะเผ็ดหลูก็แลลามาเว
may appear be impshidol, eh, a drum when move machine at the same loop, shinny, eh. Now cookies are gonna be a teacher, Kanzajako, Kanzania mama. Cookie got Luria or Miajibe, Tabi me, a bomb for debut, machine. A bomb for Sudaga. No, the two are made sweet of your bureau, but the care made sweet mahovu, hola. Go sit here, do go, same a chaya, no, say cha lecha, hola, sit here, say cha lecha. ဒီလိုတော့ငါ့ကိုဘာမှမဟုတ်တာမလို့မကောင်းတာမလို့ငါ့ကိုကောင်းဖို့ပဲလုံးပါလို့တကယ်ကိုကိုနဲ့ထတ်တူဒါလိုရတယ်မိတ်ဆွေပေါင်းတင်းဆိုတာအလုံးမှာရှားပါတယ်အဲ့ဒါမျိုးရှိမယ်ဆိုရင်လည်းဘဝမှာเนาะအလုံးနေပြောတယ်ပေါ့ဒါလောကီလို့ပြောတာပါအဲ့လိုမရှိကြတော့ခုခေတ်အစားသားရအစဉ်ပြေးနေပါလဲနဲ့ကိုကိုကိုတတ်သေးကြတာတွေရှိတယ်အဓိကအဲ့ဒီကိစ္စမပြည့်စုံလို့လို့ဦးဇင်းကတော့တွေးကြည့်တ
ตัวเราเนี่ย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 เราเนี่
ကောင်းမြင်တဲ့စိတ်လေမွေးရမယ်တန်ဖိုးထားတဲ့စိတ်လေမွေးရမယ်အားလုံးလူတွေရဲ့ပုံမှာတော့တန်ဖိုးထားတဲ့စိတ်ရှိဖို့လိုတယ်ဟုတ်လားအဲ့ဒီအခြေခံစိတ်တွေရှိလို့ရှင်ဘောင်းတင်မိတ်ဆွေဆိုတာတန်ဖိုးရှိတာကိုရမှာပဲဟုတ်လားဒါဘဝမှာလိုတယ်နော်ဒီဥစ္စာဒီချက်နဲ့ပတ်သက်ပြီးတော့ကောင်းနေမှာအချိန်လေးလေးရှိတော့ပြောချင်တာလေးတစ်ခုရှိတယ်အဲ့ဒါကဘာလဲဆိုတော့ဦးဇင်းတို့မဇိမန
อ่ะกันเงี้ยนะสับฟ้าผู้ใดอะไรตัวดันเลยโอ้อะคู่นี่เลยอะไรแต่เขาจิ้งลูกพัจจิเลยโอ้เนาะสาเรียเสาเสียเนี่ยพัจจิเลยโอ้ขันซาเจก้าถ้าดูทำยาอย่ารู้ไหมบลูขันซาเจอย่ารู้สุดจีนูร่าบ่สิเทมาจีนูมุขันซาเจย่าเนเน่เนเมจบยาบุเขเดขันซาเจมีอยู่ทุกข์บ่ก้าวหน้าก้าวหน้าอะไรขันซาเจก้าอ่ะงั้นงั้นว่าเลยย่าเลยเนาะยังบ่ตรีท้าจีเรก้าจีเรา อ๋อที่สาจากที่ไปดีสาบุกเลี้ยวพลายแดงพลายแดงสิเทมาอะไรขันซาเจียเลยสิมันมีเนี่ยอันนั้นเบี้ยวเจนานี่อะไรฮาเลวพลายอุเมย์สิเราพันก็ดีการาดูดานี่อาจารย์ชูเบลเซนเบี้ยวเบี้ยวไหมฮัลโหลที่วิดาตาประมาณยี่ดีสุดาลินเนปัตเตปีโรฮัลโหลอาจารย์วันยี่ดีก็อังสงสุยมีสุดาลินเนปัตเตปีโรเนเน่เราแต่ใส่มือสีว่าคารวะมาเรียนยาสวาเบียกันนับไปยามยาสวาเชียงยามปีโรก็ตลาดได้เนี่ยกูที่ด้านซ้ายจ้า ไอ้ลูกที่ด้านซ้ายจ้าเลยขยันดูดีบาลีเล็บเช็ดตัวมาบ่เชียนนันนากันดูดีบาปาแล้วเดี๋ยวนี้ยังดูมีสวาบีฮะน้อดีที่เป็นยังดูมาไทยเมื่อสุดไทยเนี่ยมีสวาบีฮะอันนี้น่าเศร้าจีบีจ้ะมีสวาบีฮะยูเน่เลยไอ้ลูกยูเน่ขยันเชียนนันนากันทำไม่เช่าเนี่ยจ้าบ่น้อมีสวาบีฮะยูมีสุดเลยเชียนตัวตัวเราเลี้ยงเลยเราสวยเราเลี้ยงอยู่กันเนี่ยอดได้ยังเนี่ยเลี้ยงสิเลี้ยงดูวันนี้เป็นเช็ดตัวน้อตัวเจ้าดูสิลูกยูน่
Yang jiro tua tua. Adi mah siapa nak ti dia tu jang miro. Ya sobi adi mah. Oh, siapa dia tu ku biar ya. Ananade, cina wah di ni ama. Wega linga sura. No, ni kau jua aji dia. Si kebu eh. Alamat taya subiu le jua aji dia. Aji, hala. Adi jua ama. Ami piu biro. Kata bah mian sobi adi yang tau mule. No, ujian lo mian sobi ama buang eh. ข้าก็ต้องมีสวาพยาแต่เอริยามาเลยเว้ยอันนู้นมาชิคเห็นยาเลยตั้งแต่ยินเนี่ยเอาสิเดียวกับกติกาละเดียวกับโสดีบาละกติกาละสุรากะยาสวาพยาพยาลองตรวจสอบดูเลยข้ามาเลยอันนู้นมาต้องก็มาอย่างพิมพ์เมย์สูบีโร่ดี
ลูกว่ากูแต่งงานวันนี้เลี้ยงแม่ชีมาปริขยาลากระเด็บเชื่อมาเยี่ยกระดิกาดาแล้วกูกระดิกาดาที่กระดิกาดาเนี่ยพี่ตัวอะไรเชื่อมาเยี่ยกระดิกาดาตัวบาลูซาร์ตัวอู้ลูกบีโรสายเนี่ยมีเมียเมียโอเปียวลูกจุ้ยเด็ดตัวไอ้น้องมือชิวสวัสดีบาลากะมีอะไรมีเด็ดลูกมาเลี้ยงชนะสวัสดีบาลากะถ้าเป็นเมื่อตัวอ่ะเส้นยังไม่ดูเวเมลูสิว่าเยี่ยเส้นไม่ดูเวเมลูลูกมาเย็นดีเด็ดชิคเก้นจวงเวเนี่ยกูเดียวเนี่ยเดียว เอาล่ะอะไรเนี่ยเดนี่รอไอ้หนี้เบี้ยมาเยี่ยเส้นช่วยเนี่ยเขาช่วยจ้าตั้งแต่เช่นเนี่ยเขาช่วยไอ้หนี้วันเจียมาเมื่อสัปดาห์เลยตัวอุทัยมาตั้งแต่ต้นเดือนสิชิโร่อะไรก็ดีกว่าสวัสดีบาลาวโคเดตั้งแต่เช่นเราก็ต้องมาเมื่อสัปดาห์ตัวพูยาอ๋อพยายามตัวบีดอพูยาเด็กกี้จ้างาอารมณ์มันมีเมียเด็กลูกทุกคนงานน่าเลยท่าเลยถ้าจะไม่ไล่เขาว่าเราจะดีบาลาว่าเป็นส่ว อาหารอุบีกระดูกเนี่ยวมีเนี่ยเป็นบาจูชิมรู้เนี่ยตัวเป็นมีเมียเด็ดตัวเป็นมันน่าว่าเราเนาะที่ยังนี่แต่มันน่าขายหัวตัวอ่ะก็ไม่เที่ยงหัวเนาะแต่มองงามไล่เที่ยงหัวอ่ะลูกเยอะเลยก็ต้องเอาเราคนเดียวมียาเลยขยับบาลูดงสุดแล้ววิธีอะไรเอาไว้ข้าวไว้ไปสู้บ่เนาะเราสวยบีร์เราคนไม่ไล่เขาพูดมีอะไรกิจสาวงาลุงมีเมียเด็ดลูกเราคันอยู่ท่าเลยไม่ยาวไม่ไล่ อะไรเนี่ยอะไรไปสู้สวยขอเราเลยไม่ยากหรอกพาลูกน้องสาวก้อนชอบีกันแล้วอะไรก้อนเสบียงหัวสวยบีร์ขอเฮ้ยก้อนเสบียงหัวเลยสวยเลยเหรอสวัสดีบ้าละลุงอ้อด้วยเลยอ๋อที่กระดิกาเนี่ยตัวเนี่ยจะนี่จะมีลุงกว่าเช่าเลยนั่นดูงั้นว่าลุงมาไกลลุงไม่ยากหรอกเนาะถ้าไม่คุ้มเสบียงหัวสวยบีร์ขอแต่ดูว่าสิ่งดูตัวละมั่วอ้อด้วยละอ๋อก้อนเสบียงหัวไกลสวยบีร์ขอเลยอีกขนาดที่ลูกก็ยุ่งยันในลูกดอ มาหูเลยเดียร์เส้นวันตาตัวละเปล่าตีละอะไรเนี่ยไม่ยังเอาเราที่โดนไล่เสียเจนาละหูเด้งเอาเราที่โดนไล่เสียเจนเนี่ยแต่เงี้ยเนี่ยสุดท้ายแกก้องเสียเจนเอาเนาะอะไรเนี่ยอีอะไรสุดท้ายเสียงอะไรเข้มเยอะสุดท้ายแต่เงี้ยเนี่ยอย่าสอบพี่ดีเยอะตัวกูอยากดมอย่าสอบพี่เอาสิโคอุจจาแต่เนี่ยเลี้ยวประเดี๋ยวมาไทยเนาะอย่าสอบพี่ดีอาจจะก้าวเดี๋ยวจะอุลีไปพี่ว่าไหมแต่ยาเล่ห์เลยน่าเล่นน่าบีอ๋อตัวดีบ้าละลุงจะบอกจ
ตัวนี้เลยเสียดายเขาจ้าเลยข้าเจ้าตัวน้าเลยตัวนี้บ่เนาะเอ้อเนี่ยเปลี่ยนเลยลาจ้าไปเลยช่วยอ่ะกระดิกกระดาบอยู่เลยไม่เห็นข้าเรื่องเดียดียาวไม่นานานียาเราไปหมดแล้วเลยเขาเดินงานนานียาเดียร์ไปบ่ทีลูเดียมีอยู่นายยังเนี่ยไม่เห็นบ่บุรุษยังไม่จูดาร์โอ้เนี่ยหางามาพี่โอมีโอมยาสีไม่มีเนี่ยพี่โอมีโอสีนี่นะเมียนตีเดียหมดแล้วเราจะงานยังไม่จูดาร์อยู่ว่าอย่างกระดิกกระดาหน้ากันเอาละตามมาบอกกูมาหอม ไม่โอเคโอชินลงอายังไม่จูดาสุดแล้วเราจะดีบาลาเออเราส่วนสี่เดียวงาเราอย่างจูดาไม่เหรอพี่เอาเลยไม่พี่เอาเลยเราจะชอบจังตัวเนาะเอ้ยตอนนี้ทับบีเราตั้งเงี้ยนี่ว่าพยายามดีทักขอตัวเลยกระดิกกระดาบีเราเห็นชิ้นส่งตั้งเงี้ยมาตัวอย่างจูบีบ้าเอ้ยตอนนี้มีสวาพยาตัวอย่างจูบีเลยกระดาบมีสวาพยาสุดที่บาลาลู่เลยอุจิโนพยาเราอย่างเช็ดเอาละเอ้ยสังกัดสลิงเงี้ยเราเนี่ยเด็กขจิตเรามีสวาพยาตัวถ้าเกิดบีเราเสพจิตได้สารีจ้าตัวเล
Jabu mawa dia na ni le lejem ni ada dekamaji dia. Hula kiki meni ada miro kono poh sura jabu mawa. Hula. Adi kiki meni am ya suabi jala le sura. Ti le kajero. No sunlu jui le poh penpiro. No sunpun pi tangariwa kono miaji dekaku penya kade. No sun jui le sura dekaku alenya pe akau moni jui le poh. Hula. Adi sun le kade bibi le sura. Adi kiki meni am ya suabi aku shout le. Pas shout am ya suabi aku le. Di lama wah mah, tapi lo ya barang di mium mah wasuba, piha. Lo wasuba solusi ni, jadi apa yang dia buat? Jangan tengah hari tu. Tapi lo di bungsan ini ni ram cuci lo cuci apa ni? Aduh, saya dah kata apa jadi apa? Meni dek, macam ni naik mulek. Ngah ini ya mah wasuba, wengkang lebih dah ada. Bayang apa nak, lemakam. Ada ni duri aja yang tapi lo saya dah wasuba. Jadi apa? Duri aja yang tapi lo bayar. Tadi aja entah biro shout deh, lu shout dulu. Tadi aja entah biro pay deh. Entah lu le pay lah ya, kiki minyak sih tema. Demi ubi sih doa deh. Mereka suap ya ibu mah. Oh, ngalui sih mian shout dah dong. Mereka suap ya, lemak kamu. Mereka suap ya ibu mah. Biar aye, no, aja zaga ni biar. Nenek sih kuat doa. No, mereka suap ya ibu mah. Sih demi ubi sih doa deh. Sehari lor demi ubi deh lu jina. Demi ubi deh sura. Nenek sih kuat doa. Tapi ibu mah jina deh tak boleh ubi. No, ada ni tu. Mereka suap ya, ada. Mereka suap ya mah. Tapi lo dulu tak, anu ne lo ujian sini dulu lah. Tuku tu
เนาะอกางซงอลุอจุยตะกาหลุตัวเทนนี่ล่ะอ๋ออะดําเมสวาเปียชื่อเด้เด้ฮะเนาะอะดําเมสวาเปียกติกาละจังโหเปล่าล่ะเมญีเด้เวกะเล็งกะนิกงยวาจีมากติกาละโซล่ะชื่อเด้เมเมเมอเมโอเปโอเนี่ยวโกลุจุยนี่ล่ะไอ้นี่กติกาละเปียเตยตังกาเจตนาเมตุงมาโกโกกวยสิกะเด้ แล้วตัวว่าแต่กูมันแต่พูดตัวว่าพี่สิมันเดียมีบุกามาเกี่ยวกับพ่อพี่มึงมีสิบุเลี้ยงเลี้ยดาพี่สูเจมีสิบุเยอะเดียดาต้องซาระมีสิบุงาบัดดีละลงจงเนี่ยเจตนาเมียตุ้งมาโกเลยลงมาจีนโยเลยถ้าเรียนนั้นสุดมาคาบุเลยกติกาอะไรก็เนี่ยมีอะไรเป็นเมียสวาเปียอะไรมาเปล่าละเอาละกติกาอะไรฮะจะแทบเบสซาร์เลยเนี่ยช่วยงูมาไก่มูเมียตัวเจียงโอเจียงโตเนี่ยมันเมียตัวเจียงโอมาเจียงโอช่วยงูมาไก่มูเลยงูมาไก่มูเลยอะไรกติกาละตัวบาลูดงสุ
Timasulu, Tigong Lady Valley, Timasulu. Not Nikavayando, Baro, Todo, Dijisari, Yaon Lai Share, not a Lulu Pumakin and Miu Yaon Share. Hola, Allah Abido, Town and Yula Bido, Ulu Deniamado, a long twenty moyan. Hola, Allah Ulu being doa, Adi Uri Po, Jebi, Solushi in Sajita. Chide O, you. Tapi me san e san e di di liri bo no be nao do kalebere sa ada maji biasa do miu be san ye pe ye kalebere mo tata lu be sa alam nyabu nyaba le hola no lu yu shin e bo ni ni liri bo unen nye nao bo rama hola di san lu pe ru no kalebere ru si na shi lau ta ke era ne tai dan nao kwa go yu do abu yu do lu le du ba ma bo ma ma ho The Luris or Alebe, Pagadil, County de Cajado, the Dutta Danji Tagajan, the very Nina Mibaube, Lojuina, by some guy, Mood and Oziai. Hola. Eddie Kadikala, a born Nini Liu, Yasofia, Lubiobia, do ye as ye do. Hola. Aradua and me if he will look and dream we be no, Duama Ninida. Rablauti, Yasofia, Tuboma, Jindi Jome Mushi de Lay, Eddie Chelly, Riga Bioyana. Hola. When ye eat it, Tinijano. Gigi menu, yes, or be a simbian in a hola. The name are Eddie Kadigara in Udwa. In Dora Kadira Kadigara, Mishi. Do me obe while I am Yasim and Mimbusu in a maritan go to Kuribo. And then made a Kadigara Pedwa, Homsero, me opewa. Yes, of him and dear, dear, yes, of yard to the Miji, you would do Tradwarebo. Hello, Dora, look your own. Loud in Shoutambo, me opea pass on the view of Yasim and Mia Wono. อ่อดีกฤติกาลาดิวิโรสอบอกงุสอบฉะถ่าล่ะสิเดทําเมนโอได้มาแล้วทําเมนนี่สิเดเห็นโอได้มาแล้วเห็นนี่สิเดเอ้าเมสวาพะโกโรไดนาคุกขับพี่รอพุ่งไปตัวบาพะเอ้าเมสวาพะมีบ่อย่างแน่วนพี่รออดิทําเมนโอได้อ่ะทําเมนโอคู้เด้เฮาล่ะอ้าอ้อเสียยินเนาะเฮาล่ะเห็นโอได้อ่ะเห็นโอแล้วขับพี่รออดินาเนี่ยถ่ายพี่รอตะบี้แท้ๆพี่รอพุ่งไปตัวอ่ะยังจั่วตัวยอเอ้าขณะนี้เราฤติกาลายောက်ล่ะเลยยောက်ล่ะได้ขะจิรอไอ้เนี่ย
ไอ้เด็กอเมริกาไปมั้งใช่ไหมมีสวาบิยาจ้าลาเองรู้ว่าเลยเว้ยบ้ามันมีอะไรเนาะกูว่ากูทำมีสวาบิยาคู่ขับไปแล้วพุ่งไปตัวว่าไปอะไรเลยเช่าเลยเด็กทำมีสวาบิยาพุ่งไปตัวเลยลงวันตาเลยเด็กกระดิกาละอ๋อมีสวาบิยางาบอกมาไอ้เด็กเราจ้างเวเนงาบอกเราเย็นนี่เลยเนาะไอ้เด็กสิกาตัวเป็นเราที่ดำจิมยันทันทันพี่ดงสุดอ่ะสังอาเยตีดีเลยตู้เยสิเทมาปีตีสุดเลยนิดเดียวเช่นเนี่ยมีแรงปีนี่ เนาะสาเรามาลุลิบเจ้าได้เอ็มยศวิทยาหอดได้มีเงินพากันเนี่ยเราคนเนี่ยดีดีปีดีเนี่ยปีนี่เลยตัวเองสิ่งนั้นลงอ่ะเอาละนิดเดียวเช่นปีดีอ่ะเนาะถ้าเก็บเชื่อเราไปช่วยเชื่อเนาะฮาราเกซาวดังสองยอดลามดีอยู่ที่ชูมาสาในไม่ต้องในพิจารณาเนาะสาดาวดังสาอย่างนี้ต้องเช่นนี้ไม่ชิวมาสาเราอุตส่าห์ไม่พิจารณาชีเอาละยศวิทยาตัวเราจวนตัวเองสิ่งเดียวสุดเราเจ้าละเอ็มรู้ไว้เด็ดเช่นมาเลยเวทัวตอนเราก็ดีกันเราไม่ชิว ไม่ใช่เลยข้าเจ้าเนี่ยสวาบิยาไม่ได้เพื่อตัวเราสุดที่รู้ไว้ตัวเราเลยสุดเราไม่เอาเพื่อว่าเช่าเดี๋ยวเนี่ยสวาบิยาเลยโอ้เช่นเอาในเรื่องมาไม่ยอมมองในรูปบิดอเทตาราชีเลยเห็นว่าเรื่องมาเลยอะไรมองในตัวเพื่อบิดอสาบอดอเห็นตัวเช่าตาราชีเลยเราไม่สวาบิยากูรอได้นะอะไรมองวิชูบิดอเห็นเนี่ยผมไม่ตัวว่าเพื่อสุดเราไม่สวาบิยาเช่นเอาในยามไม่ยอมมองอยู่เห็นว่าเรื่องเห็นเนี่ยอะไรมองเนี่ยยอมบิดอเราผมไม่ตัวแต่กระดิกกระด
Sangaya didi, pidi padri pshede. Vivariya kone didi pshede.
Nau de kusi de de, nyaswa pia raki ki minyu khora. Ala bale suro, nyaswa pia de nyan tunde kana kuri de ka mumelo mure. Mumelo ne ka jiro jihan ne go chedaro, ka di ka rai e ma tenge de bari miyan shila to ji ji tana lo kain, tenge muma. Ma shi wu pia suro, alo suro shien ka di ka ra ulo de ya tenge de wu, shia bido juge lo nyaswa pia kain ne. Ala jihan ne ya adi ka di ka ra ulo de li de ya. Ulu daily umur ada tengen itu saja lah. Tapi yang sofia dengan tuh ni cawan dah jiji mau buat ada di mana? Alu umur itu dia buat saja kerja dia miba dia. Adang ni cawan cawan heh berjuri itu ini mau buat saja lah. Ada yang hari ada yang hari wah yang sofia ketika ada ini ulu dia umur tu abis buat saja juga lu buat lu lap saja lah sura. Miba dia tu boleh jadi oh mian halal dek sih kaum ya cai tu lau dah jual jawa fia. Jangan ni alah, lo ada lap siap dulu, jual jalan. Dah ketiga dah jangan lari kaji dulu, mudi cian amesi, boleh halam om ni ni. Tu jual dulu, orang suruh di lobe jangan ni, mian suapnya kan aku di day dua, lapir dulu jual jalan suruh. Orang dah jangan ni, sengaja diri, pidi ni tu sini lama pi. Iba dia konya diri pi, oh mian suapnya, ngurup om, di lau jen ni de. Tapi mian suapnya balik jual dulu orang suruh. Eri temu dengan lama, ketiga dah ye, eri lalu deh ma, mosa deh suruh. Mesiu tu ya sih naga jambiro ho amu me de amu lu biwa mana amu ada mesiu dah bime amu ram mesiu udah ada ni ya, hala. Tadi yang mengon suruh ayi jono ni ada sih ni. Tahu mende ngon injulah, nak kawat di dalam di me ayi lemiu sih, hala. Tahu mende ngon injulah, ngon suruh pialang ngon me domi di lawan ya kadu me biinai no tesa suruh sih ni. Ada domi jat dalam ni ya, tiga bahama, ada ni ya ma, beroma mimi lah, udah, ada desa suni lah, ngom eh insurah aku ketika rai eh, beroma mau maju, udah ada na, mau belau jauh ada ni ya, mau ini macam ulu jauh lah, ah ozi ayu, no, ngom eh jualah deh, jual surah wa, jual ma sih mesiu, pialam yang mengat tu ya amuri ji, taulu yang di tempat jual lu, la surah, la bahama, no, jom main desi kandi thare surah di bawah jauh lah, no pialam jom main ye. No, permata parami, boh, hula dana parami. Ada lumiu mian suapya, kiki menyiu. Dunia eri ketika rane, belau jen ni dale surau, jorau menyia. Eri cara masika, aku umpiwa. Oh, di laut dore boko, no. Mian suapya, tu tebu biro jen ni dale surau. Ah, oja, mesiu surau tu nale tuar. Eri cara le tu sedi biro palu dong surau. No, telisan, san telisan, kau tahu. Lengaya, ni ramu si mian surau bu nai ramu. Eri dalisan lengaya ah, tidak ne, no hancurse ya, no siros arub asaji ya, nyai bo no. Eri kono leri ne type itu, eri ketika la eh pukai ne. Hujat aku ketika la, ngah bahama dongsi ame siu no, biar malu kisari nyai si eh. Tadi orang dari itu kuma dulu lemakam, mesiu, hula, naga suruh tuah, no kono terus jauh dunia apa sih ni la, hula. Orang nak ketika ada diri kerja orang pejam so, akan ini tahu macam mana, ujianu, no, tu dah pada ngah rumah, tesis rumah siu, no, akan ini tahu macam mana, hula, eri ane biar melabeh ne eri mana, perindu macam ketika ada so, orang ujianu macam suapya, no, jangan jual me, toto bi so, no, baiknya siapa laga dah betul, eri ketika ada macam mai me, hula, eri lu macam suapya, siapa nak, tercium orang di ni ama, eri, no, wega lenga so. No jauh itu lah, sih kebura, ada. No ketika ada, semua apa sih dalam ketika ada aja. Adi dongan zodi bala sudah ada cahdu mau ngabelu, ya suapya hobiaro. Si ananaga, no ni tembu cina mune di dia u saundari, dalihu madan dia dah. Ada ujinga di cawang dalihu. Kuna dongan wida da pramanya di, no jauh wenya ha, kau dong swimyulu, jodan dia mah, dalihu, no tebiu jodam. Di luar cawang dalihu jara. No, orang Cina juga kau ni, no, tu dia bawa ni ni, tu dia si ni, tu bawa. Kau yosin biro, pasau tu kau cium mah, bawa, no, nahtang leh ada, pal leh ada, si dia mah, cianda, bawa jom cianda doa leh sura, bawa ujian. Apsi siaji, kuaku, ku si dia mah dilulik kanzale, balu kanzale ada. No, yudambu tu ada, mjedau tu ada, hula, jululambu, kau nung bawa kau nari dia mah, amnyaji si ni, hula. Ada ujian tu benar mesti doa itu, tau mion, no, arah ujian permalah, baca macam ha, kau jangan lemsi deh,
Tanduti Brahmadana, Yang Yejin, Amum Yasin Usa, Dizip Shede, Uidata Brahmanyadi, not the Yaldi Yakundu Murin, Nale Murine, not Biwa Nale Murine, the Bopa Murine, no, Tegum Yedazine, not Chicken Yare, Dijin Yuan Mua, Agonzo, Swim Yu Pite, Hola, now so Ambaro, Nibana, Brahmandukane, not the Yasa Runga, Boba Baba Diali Debo Home Lupula, Nibana, Brahmandukanjara, Belo Lupio, Mapovalu, Amyaro, Hola. Neighbor and Bramantu can of Babiolado. No neighbor, come don't chant up, she did. Ali de Ado Dinari, Jalida, common to the whole neighbor and John, Omo Lebama, Conga, Mabiolevo, Hola. No neighbor, so Lavado. Neighbor, now, so the Zegaloni, or Naga Nange, at that Teledo, neighbor, Hola. At the neighbor, now, so that, to a Niwa Nani, Sendala, Niwa Na, Ni so that, Kena, Wana, so that, and now Loba will be Ola. Hola. The neighbor, yet, tie a day beha. Loba machine, Loba gained the vote. Hola. And a Loba machine, Chana, don't look at Bada Janluya, no. Neighbor, Chana, don't look at Bada Janlu. Malu Jinja, Pondo Chana, look at Tai Bada Janluya, no. And I was in Lambo. Malu Jinja, Pondo Chana, Lu Jinja, Jidon Singh, a little losing out of the country. Pyongyan land do it, do it, Jinja Ban, Hola. And Malu Jinja Bado, Gonzo Chana, not Lu Jinja, no, how dear Loa Mawe. Hola, Singh Mawe. No, no, go no, the Baba de Arizib, Hola, Malujin, Chanda, Lujin, Sime. Da, Uzino, but do what loops young Lotaramo, the Baba de Aiguas at the dying toan in Hola, the young Chanda Jin is Lujin, Lujinese, Machion, Josabo, the sense of you and Lujinese, Neon, Josabo, but the Lujinese, Neon of Lujum, Blue Josamaro, Lujin, they are Machiwu, should it among me on Lopo. Da, Uzin, do me out, Gorano, Lujin, they are Machiwu, should it among me on Lopo. โหติเรบิวายินทุกข์โหทุกข์มันติอย่างลุทุกข์โหทุกข์มันติยินลุจินมุผิดบาสุโลดาวไม่ผิดบาวโหตะเกะตะเกะตะบาวะเตยะริยาทุกข์ริเปหุล่ะทุกข์โหทุกข์มันติยินไม่ลุจินมุไม่ลุจินฉันตามาเวทุกข์โหทุกข์มันไม่ติลุจินลุจินมาเวลุจินสิ้นเยมาเวถ้าจังลุจินมุโหทุกข์ตมุริยะติสสาโลไม่ฮอดล่ะทุกข์ผิดสิ้นเยจองเตยะอำมาบ่เนาะ อะโลสิอุจินโดทุกข์โหทุกข์มันติบ่บ่รู้บ่รู้ทุกข์ผิดนี่แหละยุ่งน่ะกูเว้ยอุจินโดทุกข์มันติอ่ะไอ้ยุ่งน่ะกูเว้ยตรีทายะมาทุกข์ผิดนี่ดาก็เบยาแล้วลุเมยุ่งน่ะนี่เว้ยกูมีนี่ยาดาจานี่ยาดาสิเทมาตุยนี่ดาคันซานี่ดาปูนี่ดาอีนี่ดามานี่ดาตองนี่ดาผิดนี่ดาดิกูลงหาทุกข์ติสาเว้ยเฮาดําบ่ล่ะอะกูยอกอีโดอ้าทุ่งนี่ดาบ่าดออะดิผิดนี่ดาดิกูผิดนี่ดาได๋ตีนี่ดาเปียวอะยุ่งน่ะกูตีบ่จูซานี
Anisa lakana, doka lakana, nada lakana. Yuna wu miyama miyalo shen, yuna ya lakana wu le miyendo wa lime. Hawla. Kwa da zongdi ya ye, chao wu ti jine suya. Eri da zongdi ya gube ujino wa lwa mato. Ti yang cho za ya ma bo, no. Anisa doka nada, ti jine suya. Anisa doka nada ka pe ya ma pshine on suya. Yuna ma pshine la. Hawla. Ta yang yuna wu jilo shen, anisa doka nada ba ma miyembe wu la. Miyama, miyama. Hawla. มาดีเมียเราเมียเลยไหมเนาะมาก้องมุมมือสุดาวตียาเลยไหมแต่บุ้มเมียเดียสุดาวตียาเลยไหมไอ้ที่ตีกูชาลูเรศีเนี่ยตรีท่าจะอะไรเอาละแต่จำเดียร์ทุกเดือนเนี่ยมาบ้ามาเลยมาทุกชาบาบูโลอะไรเรศีเอาไปเราไม่ด้วยเนี่ยเนาะทุกชาจริงโลโลนี่เรศีเลยไปตีเนี่ยกูทุกชาบูโลน่าเลยบุลโลเลยเอาละแต่ชาติชาติเราทุกชาบูโลที่ว่าสิกุยเอ็มพีโรที่เป็นที่เป็นทุกชาเจดีโอลูบิโอตูบิโอเนี่ยเขาเทนี่จะอะไรเลยสีเลยเอาละ แต่แกทุกชาติเลยส่วนเลยไปอดีตยังสี่เจ็ดสี่เจ็ดแกทุกชาติไปเนาะแต่จำมั่งลูกทุกข้าวทุกข้ามเชื่อมันตีอ่ะอุจิโนจูซาอัตุนิเดียดีลงงานเสียหาแล้วในบางอย่างจูซาอัตุเดียลุบย่อยมามาละมาเนาะเอาไปรู้แล้วทุกข้าวทุกข้ามันตีเนี่ยทุกข้าอยากจะเอาเดียบเชื่อเลยรบากูอุจิโนโชชาในมาไปนี่เนาะโชชาบางอย่างลูกเชื่อเนี่ยตัวเมเนี่ยบางอย่างเราสู้กงตัวเมบ่เราว่ากงเนี่ยเดนนี่เราไม่เชื่อเนาะในบางอย่างเมบ่เนาะ ในบางส่วนเราไม่ใช่เด็กบอลลูนเปล่าหรอกเอาล่ะแต่ยังในบางวัยสิ่งวันนั้นลูกเชียนอันนี้ลบายอยู่สิ่งวันนั้นเอาล่ะลบายอีสิ่งนี้อันนี้บางไม่ยาวน้อลบายไม่ใช่มันในบางยาวน้อแล้วลบายกับลูกเชียนเดียร์เราทุกข์มันมันตีลูกบ่เอาล่ะที่น่ารีดไหมน้อกับบีดอบเชียนเดียร์เราทุกข์ว่าทุกข์มันตีเอาล่ะ ยี่เจ้ากับบ้าเราทุกข์มันตีบิดอโลบันเนี่ยเอาโลบันเนี่ยมาทุกข์เนี่ยมาที่ตัวเราเอาล่ะแต่ยังเราสู้ในบ้านเนี่ยประมาณทุกข์สุดาวุจารอุจิโน
เนี่ยบางวันเนี่ยมาพูดในเนี่ยยี่เช่นไม่ใช่เรื่องด้วยจังอีบีว่าว่าอีพี่เอาลูกมาพูดแต่ผู้บ่เนาะน่าเลยเราไปพูดว่าเราสาลูไปเราไปพูดว่าเราเอาละแต่จังเป็นมิวเราลงเกจงเดียร์เลี้ยมิวเอาละแล้วก็แล้วเท่ามาเจ้ามาจีฮะกางซงเล็บเสด็จเอาละอุซาบีสี่เรื่องมายองเยจีฮะกางซงอุซาบีสี่เสด็จเนาะสวยมิวเลยก็สวยมิวเลยมาจวงวันจีฮะกางซงสวยมิวเสด็จเอาละ ฉันได้ยินเลยก็ฉันได้ยินเลยมาในบ้านฮะกางซงฉันได้เสด็จเลี้ยมิวเนาะแต่จังดีเดียร์เลยว่าพ่อบอกป้าบอกยูนูพี่ว่าเลยเขาเลยจะน่าอยู่ตรงจอดด้วยเนาะแต่จังอับมาได้เสด็จแต่ดีเดียร์ว่าแล้วกันท้าบีร์เนาะกางซงแล้วก็ยูนายนี่เลยเนาะกางซงอุตส่าห์บีซีกูเนาะจะไปสู้เจ้าในนี่เลยเนาะกางซงสวยมิวเลยสิ่งเลยสั่งยันในนี่เลยกางซงในบ้านฉันเราเราส่งยังมาพี่ว่าจูดานในนี่เลยตัวเราคนนี้เชื่อใจว่าสิลูกยูนูฉันได้อยู่บีร์เนาะแล้วอยู
ဒီမေညာပုညံမြေနိဗ္ဗာန်ကိုလင်းမြန်ထုတ်ချောင်းမျက်မှောက်ပြုပရာစေကုန်တော်ဟုပတ္တနာအောင်စုပြုကြကုန်ရာတည်း